제주도를 여행 중인 광수가 작은 마을에 도착했다. 시간이 늦어 숙소를 알아보는데 게스트하우스까지 방이 이미 꽉 차 있었다. 너무도 피곤했던 광수가 간청을 하자 계약 매니저가 제안했다. 사실은 휴가 나온 군인이 묵고 있는 2인실이 하나 있긴 한데요. 그분이 코를 너무 심하게 골아서 다들 못 견디고 나가셨거든요. 그 방이라도 괜찮으시겠어요? 그럼요, 문제 없어요. 다음날 광수가 활기찬 모습으로 아침을 먹으러 내려오자 매니저는 깜짝 놀라 물었다. 그 다른 분 코 고는 소리는 괜찮으셨어요? 네, 바로 조용하게 만들었어요. 네, 어떻게 하신 거예요? 다들 귀마개도 소용없다고 하셨는데. 방에 들어가니까 그분이 이미 침대에 누워 코를 골고 계시더라고요. 그래서요? 그래서 그분 옆에 가서 그분 귀에 대고 잘 자요, 아름다운 왕자님 이라고 말했더니 밤새 안 자고 저를 경계하시더라고요.